އަޅުގަނޑު މިކަމުގެ ތެރޭގަ އުޅޭއިރު ވަރަށް ބިރުވެސް ގަނޭ. އާއިލާ މަތިން ވެސް ވަރަށް ހަނދާންވޭ. އެކަމަކު މިކަމުގަ އަޅުގަނޑު ފަހަތަކަށް ނުޖެހޭނަން. ކޮންމެ ދުވަހަކުވެސް މިދަނީ ހަމަ ވަރަށް ދާހިތުން ޑިއުޓީއަކަށްވުރެ ބޮޑަށް ގައުމީ ހިދްމަތެއް ކަމަށް ދެކިގެން. މިކަން ނިމެންދެން ވެސް އަޅުގަނޑުމެން ހިދުމަތުގަ ސާބިތުކަމާއެއްކޮށް ތިބޭނަން. ތިޔަބޭފުޅުން ރައްކާތެރިކަމާއެކު ގޭގަ ތިއްބަވާ. އަފިރިން މިތިބީ ރައްޔިތުންގެ ހިދުމަތަށް. I applaud nurses across the country for your exceptional service and bravery during this difficult time of COVID-19. Indeed, the country is forever indebted to you for the sacrifice that you are making at this time. ކުލުނުގެ ފިރުމުންތަކުން ފިރުމާ، ލޮބުވެތި ނަރުހުން މިޑްވައިފުން. ކުލުނުގެ ފިރުމުންތަކުން ފިރުމާ، ލޮބުވެތި ނަރުހުން މިޑްވައިފުން.